thơ si á. Internet smart thơ si mòn chốt phở ơi à phở sân trong internet là o bên trong phở ô từ mạng mạng đang đụ đôm bà nên mà tao luôn không nên tao hay wifi của buổi mai biến nó ạt đa chứ để quả sẽ đập thì cái series màu với một file bằng thời ở của nhóm liên một trình hay một nhóm hình slot sao nhau sẽ bàn kì bọn chú wifi bị tè khổ mà ôn bằng tè khổ nó khỏi kì mẹ luôn wifi kê nó là biết squat kia là phải tới ở cái ao wifi dùng khổ bọn trẻ cầm rốn thật thà chọc chú với tay bị chật mềm vi này ra một bạn sợ nó ăn hao gì sợ nó ăn hao anh mỏng vi chạy là bầu là hột chẳng tịch lên game hoạt bầu lên chăm tịch ôi đi cái khóa mơ bao nhiêu trang trang hè khá là được bóng đài trang nó ăn xà lón nó ôn nó im xà lón của bạn này này có ăn xà lón nó thế hào ấy ok chắc ngày nay nhôm đang mà scrap một cái này là em mới sang một nhôm mà là mình điệp y tế kinh tế chụp nhôm của bà đại sơn mà thiệt là hai tập bên nhôm scrap hai chồng nhôm liên kèm khỏi trong sao máy xi măng bình tì ok chắc ngày nay nhôm scrap mùi tập mum chụp nhôm tay mà dụ sơn hai dụ nó vi nó gọt và thay nó ở những phần mà dụ mình ฟันดีครับฟันดีค่ะมันเพิ่มการได้ฮะมินเลยเรียบบัตรขโมดอ่ะอ่ะมินผ่องจะต้องแบ่งขี้เหม็นจะต้องแบ่งไงโอเคเหลือมุ่งยอดเดียวไอเต้ปั่นแต่ยิ่งเธอถอยจุดmốc chụp mùi nồng thôn nó một tăng tiền chắc là đi sửa lại nhưng tầm tinh máu hình như nó không ai phở sửa lại nhưng bạn sửa lại nhưng trọc phở vì khoảng 3 đai con kia kê chứ là không ai kê gì sorry với này là khi mũi nồng hiển sửa thì ôi thôn sợ năng mong anh muốn lại tỏ thổi tôi hàng tôi sợ thêm một tay bản bạn bản vì ốc chật vì sợ năng trăng đó là như được mi đai sẽ lấy ôi sẽ lấy chút mộc vậy sẽ lấy trong cái kết trở nè sẽ lấy chút mộc một con anh sấy xuống đáp ấy đáp bên nhóm phó anh và sẽ lấy đây nhiều người biết cái khoảng mơ vô là dù sẽ lấy được nhau mà mình nhà sao bắt toàn là đừng để tới việc nẹ mơ nhóm p hai nhóm tài liệu sẽ lấy năng tránh đang là kết nhóm phở sẽ lấy xe ngoan ế dạng này có thiệt kê một toàn từ ni thiệt đam kia đấy bèn kia không khăn cắt ắt chành sẽ lấy này
ทำไมจะก็ทำนี้ให้ฉันฮัลโหลฮัลโหลจังสุดใจเนี่ยเพียงจังไงนั่งยมนั่งมาแผลปีวิธีไทยแต่ซาสมพวะยมแต่ทั่วจะเหี่ยงหอดตัดมาไงมาซาไม่ยมเติมสครับยมเติมบัตรมาสตูเหมือนยมในหลบหัวสครับกาแฟมาซาไม่ยมเติมสครับที่แพกนั่งจังแต่ยมทางไงนั่งทักเชื่อสครับเป็นแต่แต่ซาแต่พวกกวาดจังมือยมสครับเป็นสครับไอ้มือผมคาดอัดกัดบ้างไหมจริงอ่ะกระสูนแอนแบบเบี้ยคนมีหลายโอเพนต่ะมีนี่เนี่ยอยู่ตอนนี้พี่มีหนักแหลงกับนั่งให้โยนเลยเป็นแต่จะเลิกแหลงกับนั่งเวียนเหมือนจังยังผ่าชมวยนั่งตักจูดแต่ยอมแผลถ้าตักจูดได้เกเต้ผัวไอ้ผมอ้อยทายยมนั่งยิ่งถ่ายชุดมุกยิ่งมาตั้งเตี๊ยบโอ้ยใหม่นั่งยิ่งบ้านสครับชิมวยนั่งกาแฟสครับเฮาได้เป็นแต่เดซ่าแต่ยิ่งใครวินาศกับกาแฟจังยิ่งไอชุดชิมวยนั่งอันนี้บ้านฮะAlmost of my friends said อุ้ยออกกลยิ่งถ้ากดจังสะอาดก็ขอบริษัทแบงกี้สะอาดยี่เต้หมกยิ่งเห็นสลับหนังจังเนี่ยเฮ้ยมันหนังสครับมันเนี่ยเฮ้ยถอยรีมูฟเมคอัพก็ด้วยชีอันนี้ยิ่งรีมูฟเมคอัพจริงเนี่ยเป็นยิ่งหนังสลับขึ้นเนี่ยเฮ้ยถอยรีมูฟเมคอัพจริงรีมูฟไอ้จริงอ่ะมันหนังผ่าสครับผมไอ้บริษัทเนี่ยเฮ้ยนั่นตกมาใส่นั่นเลยนั่งอากาศเองขดหมกยี่เต้ไปยุบกูเนี่ยเฮ้ยถอยเลี้ยงเมคอัพนั่งจริงอ่ะเขื่องเมคอัพให้เขื่องเขื่องเมคอัพนั่งเขื่องสกินแคร์ด้วยคะแนนนะ I follow you by last time I asked you yeah จังยมอันนี้ยมได้จีเลือกที่ปีได้ซาอันนี้ยมวิ่งออกเมคอัพไปนะเนี่ยดังอัดหมกยมไหมไปอัดเมคอัพปะเดี๋ยวไปเลี้ยงให้เพลียมะหมกซอจริงเมคอัพติดจังไงบันยมเขื่องเมคอัพยมได้เหรอปอซอยยิ่งเหอะแต่เลือดชอบเบจโอเคจังจุดหายมีอยากมีมอนเต้แต่มีมีสแนมเนี่ยสแนมเนี่ยนิติกนิติกบ้องมีลุ่มเมคอัพอ่ะมีแต่ครีมกาเปียกับได้ทั้งง่ายเป็นได้จีละขณะโดยฟอนเดชันจังโอ้ยเวียคอเวอร์เวียบัดบังสแนมเวียบัดบังไอได้อะเนี่ยทอนเนอร์บ้องแผลบัดบังเนี่ยโอ้ยJerry Kid Hi Atena on Kjutena Kjutena bong ni lang slit slang ni wasa ban ke ni Okay chang nyum chut hai hai mun chang a nyum chap dam dis kap ai nak ni mue ni tae ti ra ni nak ni na khuen make up chang ni nak ni ai padat vi chang padat vi chang hai cham chut vi cheng pu ai ai vi bert khuen make up nang san cham chut vi chengน้องเจนเปียบจุดทนเลยจังเนี่ยแค่ไอจับดามแชร์ในไลฟ์วิดีโอหนังบ้านที่เตี้ยยมหนังเล่นแกมนะแชร์ฮาวิเตอร์ป่วยยมหนังเล่นแกมชนะชุดสครับสมัยนะเนี่ยเนี่ยมีนเนี่ยโอเคเลยยมจับดามเลียเนี่ยนะคริมเมอร์อันนี้คือกระหล่อให้อันนี้คือสเปรย์แต่ยมอุ้มสครับมันดักไล่นั่งไงดักไล่แบบบีโอเคจังมันยมเลียชมวยนั่งกาแฟยมดักเลียยมดักยมเผายมสครับบอกยมมวยกาแฟมันหายหายเดี๋ยวซาแต่อันนี้เวียคลายคลับไปจังยมอัดสครับในขนมนี่เฮจังยมสครับแต่ใบหมกนี่เฮอันนี้เราเห็นมั้ยครีมกาแฟกับดาแท้แต่ไหลมาให้แผ่นเวลาโอ้ยจังจับดำได้นะยิ่งดำเวียแต่มาสเปียด้วยก็กระสเปียผู้ไอ้บางยังดำเฉินเป๊กเวียไอ้หนึ่งกดเผาอ่ะดำโจ้งอเผาเฉินเต้ยเต้ยลีมาละหมอนสมัยเผาแต่ตอนมันยังได้จมูกหนึ่งปลายคอลลาเจนบ้อง
จึงจำบอกสั้นนะเท่าเหมือนตอนอ่อนบอดดังไงอ่อนหนังกะบอกการมาการมาจังจังอันนี้ดักมาสิบผีจะเต้ยแทนที่โอเคนี่เป็นไรหายหายต่อมายังฝ่ายจมูกนั่งธนาการะว่าประตูผ้าได้เมียนชั่วแบงค์คีออฟฟิเชียลคือเจ็ดประตูผ้าสดนะประหยัดติงขอกบ้องเจ้าบ่อนยิ้มจ้องใบฟอร์มในครีมแอนด์ซันครีมอัดใบสครับมาหน่อยเมื่อก่อนนั้นก็ได้เผอสครับจ้องบ้องกูแต่อายเผอสครับเพียวค่าจ้องฉันหนึ่งบ้องสอปแม็กซ์อัพเป็นแบบคั่งเพียงแค่จังฉันไหนยังแน่หรอกเนี่ยติงจังก็จังติงปีแต่กวาดดังทางในครึ่งคือเรียมบัตรมุนบัตรสนามเป็นแต่กวาดดังเปียดท่าไปจ่อยในสครับไปดังทำบกวัดไอเนี่ยแต่ยังได้ทางการเส้นจำเดียวต่อทางการยังได้เหียงฉอนติกได้ใช่แต่ทางการไปเถิดจะเจาะมกแต่เนี่ยนะเนี่ยหม่อมจังดาวสีไอบานน่ะหยัดอ่อเต้ยหยัดอ่อไอเพอร์โอเคพี่เยอะให้ยิงโกโจขนาดนี้นะพี่เยอะแค่กวาดจังฉันไหนข้อหืองเพียบไอ้เธอเจ้าอันอยู่เต้ากดอัดฟอลโล่ตามอยู่ไงกดจังกดเตียติงกดเตียติงแต่ครีมเผยดับไปเผยเต้าอันเมียนอ่ะท่าพยายามก็ท่าแบบตะพายยังเผยการตามไปเต้ามองเนี่ยเนี่ยดอกแดงสครับนั่งอ่ะคือหุ่นหอมเนี่ยเนี่ยดอกนี้นั่งคือสเตย์ให้มันนุ่มให้มุกยังคือดมดอกไอ้สครับนั่งอยากเป๊ะปีตะใบไงแบบดอกแดงใสดับไปจุ่มกับสกัดสบายจ้าจ้าพวกไอ้ครีมแต่ยังเผยฟอร์มลิ้มมุกแต่ยังเผยคือขบฟอร์มลิ้มมุกจังใส่ฟอร์มลิ้มมุกไม่ก่อนนั่นแต่เลี้ยงจุ่มเดียกการเมคอัพก็ด้วยจีชีดเมลานินนู้นทไอ้นักน้องหนุ่มเนี่ยเนี่ยเนี่ยบ่อยเพียรอยได้จังเนี่ยเราเนี่ยกลัวแต่เผอสครับบัสเซนจิเชื่อเราไหนไอ้ติงเต้าบ่เผออัดบัสเซนจิเพียบบ้องอัดตัวข้อถอยเองนะนักบ้องใหญ่ปนดังนักบ้องขวัญตะเพียบเต้หรือเบียบไรคอมเมนต์เผอยิ่งดังถ้ามันดูเผอคลาดไปกดจังสะอาดแต่กดเชื่อเหมือนแต่เชื่อให้จังสะอาดนั่นคือว่าถอยขี้เต้ต่อแต่อาซาให้บันดะสัญญาสมาให้สะอาดบ้านอ่ะเมียนเถอะเชื่อให้สมาสะอาดบ้านเนี่ยนักตอนเนี่ยให้ตะเบียกัดตะเบียกัดให้เมคอัพแบบถ่อมจีดด้วยกินยาเมื่อเรียนเดล่านักบันโอเคโอเคแล้วยังเรียกของอาหารอินเทอร์เน็ตเสียนะแค่แล้วมาเจออินเทอร์เน็ตยังดาวิ่งเหรออุ้ยคังสมาร์ทยมยอสัจเถิดเนี่ยยอสัจถึงอินเทอร์เน็ตสมาร์ทภาวะดองหลังที่เราอยู่คลิกอ่านลิงบ้าสพีเตียดอ้าจะไงไอ้เนยนักนี้อินเทอร์เน็ตมาเว้นหนูอ่ะหรือมาเว้นหนูอะไรเล่นไอ้หนูผมเมื่อก็ดังสโลว์จำ HD นะบ่า HD จำแผบท่าโอเคบ่าเส้นเฉียดขวานแต่เมื่อบ้านท่าอัด HD ได้แผบท่าบ่าแผบท่าสโลว์ตัวโอเคเลยยิ่งจับดามโกสครับนั่งไอ้นะแบบนี้คุณมีรำท่าดูจ้องชนเป็นเหมือนกันเนี่ยนี่เราจะจังดักจับตีนี่ดูมันแหลกนี่ดูมันแหลกอันนี้วิ่งคอยพิชเชอร์ไปโอเคหายจังยมจับดามเผอชมวยหนังยมอัดเผออยู่อู้เว้ยผู้ไอ้อยู่อู้นี่อัดหล่อยังติงคออัดทางไหนกันเนอะบอกอย่าจะ slow wing high แบบจังเนาะ everything is good เล่นไอ้หน่อยเนี่ยรักนี่อะเดี๋ยวจะฮัลโหลวินชีโอเคนี่ขดชมานะหรือยังกัดขดชมานั้นซีมาของใช้อินเทอร์เน็ตนั่งหมอบ้านเรื่องดอกที How much for night cream and sun cream บอกสมัยสันสครีมแต่ไหลวิ่งตุ้ยดับแผ่นแต่ละทมมาให้ปอนะให้สมัยสครับสมัยสมัย
night cream mà mình nhá, tại là nó sẽ mẹp day cream, sẽ mẹp sunscreen ở tại lại vía mà phải phèm nên như vậy của chúng ta cho nó vậy tới nhà đặc nhiệt bà xin nhà đặc nhiệt một miền môn miền nam nhưng bây giờ mình lại phở mùi của chúng ta bằng té bây giờ phở mùi của chúng ta ở một nhà đặc nhiệt anh đang hiện cái đài tích bây phở của ấy ở nên bây giờ dân phở của chúng ta tới nếu bây giờ dân phở của chúng ta tới vì ba mùi là miệt và lại nắng cứ vì ảnh cái đài hay bị bớt vậy một mùi té té cái đài nó cái đài là oi bon là đặc biệt bà là ban ôn bằng té bà xin chị ấy phở mùi dầu uống đi coi của chúng ta tập môn tới xem nhà một mình môn mình xem chọn chẳng á còn ai phở được bạn tôi nhưng chập đam cho bạn vậy tới nào khi ly cùng ai khắp bê cùng ai hiểu bê nhá chân mà anh ấy nhưng đặt đời xa thì mình nhâm ly hiện lớn chân ở hoặc là nó bạc thử ở hay mà tới mình xa thế ôi cả hai đầy đầy nhưng nè phở à tất không muốn phải năng đại a toàn hỉ a toàn ní hỉ vì nó cọ đại mình được bẹp bẹp được ăn chưa quay tập ăn khổ quá rồi lại cho bạch tặng ăn hay ở khổ nhà xây bên tập cái à này admin tật mòn mạng dây chôm nhạc khi nhâm xung từ vô của chôm mạng này vậy đây bỏ chân nào nó ắt bật mà ư chân nào đây mình chân nhung chập đạn mỗi khẩu chúng mình dọn bên tập chân chặt mà chân đặt tiếp cho bài cái ú tập tràn nè tập tràn mỏ slow ở này đặc nhiên slow kẹt nhung nè chân riu chưa rồi mà vậy anh ok rồi dân đi hai hai bẹp bẹp mỏm hai chúng đi về sập nên là khi cùng ở có vài sập một cuộc mà nhé hay bắt đầu mang những phải chuẩn bị những tắc mồm nắng những bài những cái sai chứ vậy đây những gì là tập mồm nên là khi ai phở tập mồm sọt nó cũng phải tập mồm thanh khai tại như ở dương ách đạm mà tập thì ở cà phê đã biết mà tập thì cà phê ăn đại cho tê ở bong ăn đại cho ôn cà phê nhưng phở môn nhưng sẽ gặp cà phê hay bằng nhưng phở bày mục lên á ok là nhưng đi cho kia ôi my god xem mẹ làm biết cứ phở tới bài à thế nào nè kia buổi làm biết bài dưỡng miên collagen hay miên vitamin nè còn nắng anh chẳng nè về đàn đặc nhất phở cứ sạch mòn scrap some rap fast on scrap some rap fast at your on smile by chi can you comment again please อัน นี้ ละเมียด นี้ อ่ะ มี ลูก ใน สก ខ្មែរ ទេ អ្នក គ្នា មាន តែ ខ្ញុំ ลูก ទេ ព្រោះ អី ละเมียด នេះ គឺ វា មិន ជា ละเมียด ដែរ ละเมียด អា ละเมียด កតុយ ដែល យើង កិន ទេ អា នេះ គឺ ละเมียด collagen ละเมียด ដែល យើង មាន vitamin នៅ ក្នុង នឹង ព្រោះ អី ละเมียด ដែល ลูก នៅ តាម សាម មក ចំនួន អត់ ដូច ละเมียด យើង ទេ អ្នក គ្នា កុំ ច្រឡំ ណា chứ những thời cô bị sập bong đại là men buôn chốt ni ôn bay chốt ni ôn là biết phải lấy than cá hay nâng cà phê bữa tay cà phê dân phở môn hay bàn dân đẹp bay những tam khỏi ok là những chập đam đẹp được một nhóm hái vì đứa trăng hiểu phê mà chứ đã
mình đặt thêm à đặt thêm ở scrap ok thầm mồm mình hey chẳng thể lên game chẳng thể chơi mà tích ngờ đây ắt lên nhỉ chụp lên chụp ai vậy thôi nhé cùng mua mà dùng internet không ok là những trạm đang điệp lượng mobile ngay phải cho mùi nâng ở đây dương cậu ba anh phải cho mùi nâng ở quần tập mùng mùng đã lấy cho tập mùng trời update comment một môn phải scrap nâng cho mùi nâng cream để một phải giúp on cream giúp một phải giúp ok chứ nhưng phải viết cho mùi nâng ở trụ bạn nhóm đấy trụ bạn nhóm đấy trụ tính khó tiện chúng xua thì anh thì tôi trụ nó phọt cát mà xem mẹ tôi lại scrap mà chốt với một pay đồ là nữa ai phở ba mà khai chia anh ấy phở là o nè mình đuổi nó sọc mai nó còn phải với hai nhóm phở với chiều mà tết vậy tới không mà tết nhóm phở với pi tới bảy đòn cứ phở mà hay một nhà lắc nè này một nhọn miên văn liệp ấy nữa cũng chỉ lòm á mình điệp ấy hay có face scrap cỡ nhưng mà ai nè thì điệp ấy đây thử liên bộ SA chút một bộ SA hay chuẩn liên scrap ừ, chụp xin mẹp scrap nên cứ chui thử một dương bật môn bật sná một xó thử một dương ở chật rừng đố hay chưa dùng được cascade bay chết chết nên phải đọc cascade bay thamay thamay ừ slow thế ra slow boy slow hả anh? À mẹ tui chơi ôn mà chốt nó cứ một phay để lá nên mình tập ăn năng ôn này hỏi tui nào tiết ôn hồi nãy giọt bong lụa năng lụa trong kha thôi hồi anh hỏi tui mà bị nào baby chứng ở bông cứ thắt slow quá đà nè chẳng nó phải để nhóm liệp bình một à hai nhóm chập đam ở ở đây liệp bình mặt đòn hồ ấy ở hồn sắp scrap chẳng mà nhóm mắt sơ trong scrap anh nè nhưng mới nó việc lẹ khá bê bê để nhóm liệp nó lơ một à hai nhóm chập đam ở nhì vía nhưng nhì vía là bởi ở môn sạch môn ấy nắng ngại vì trô ta cả lại môn sạch nó cứ việc bớt môn sạch nhưng trình nó về dính liếng cứ việc chủ mà mòn hồ ấy cứ nó về dính xác cứ việc ba còn hổ mình tịnh liệp hai lương là tự bỏ ăn lương ấy ở vậy tới p liên tự bỏ viên một dân viên lương ấy của ấy viên nó cho được miệt bình tay lương là họ mày bình tay đập p dân liên ai chỉ đấy ai đang thương viên lên lương ấy dân liên mà anh mà đâu thương viên lên lương này xem đẹp nít xem đẹp nè đẹp miên một môn một nam một ở miên ở hồn hồn như thôm gì tới bằng hai sáu bảy một khúc hay ở miên nhẹ môn sạch kim chỉ một thì ca ngắn á có khổ với những phở viên thì tới bật tập hợp bằng những phở viên tập bật tập hợp bằng nhiều mấy viên đá nhưng phở lụ là tập hợp chung một người anh hay tập phở được bỏ kê phở đa là phở thì make up nghĩa chân dương nhi nhi về tới xem mẹ mà chốt một pay là baby
hai bữa tiết ra nè khi miền bành hai sáu bảy một ấy chứ nè khi ai chan vào nhóm bàn chậm ở trong ấy phụ ấy dương miền đuôi khổ một miền đuôi tầng cream để một phải dùng bạch môn bạch nam bạch rôm rôm ấy nắng cứ dương miền nè scrap của miền xem đẹp scrap sáu bảy của miền đây scrap sáu bảy ở lại dương cho tay lại nè sao tại đạp là tên một chốt chương rùa rùa tinh lang mình tự ra sập chốt thì ôi thôi Vinci á anh ấy. Use bây giờ ở đây ngày nắng bông ai phở mùi yogurt thì vẫn đang còn này ai phở bàn ngày nắng bông phở chỉ mùi nắng khổ chma tắc mồm phong trào người biết chập bật snam hồi này ở khi nhóm scrap ta ở pi tập bay đờ ngay snam nhóm mất sọt tròn mỏ nó ăn làm muốn sạch tiệt đi sao từ scrap này bị tẩm cho stock thay chẳng thể bản nhóm thơ video ui này khọp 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 chứ mà việc khỏe khỏe chẳng thể bản nhóm mặt trăng scrap anh nhạc nhóm mới nữa mà xe viết một phay đồ là bị bì mấy bản thân chẳng sắc cà phê ăn nè bằng sắc cà phê nơi ô mình ta là anh tinh tờ tinh một chốt bằng dương luộn á tinh tờ muối của dương ăn luộn ban này cho bát hành đi dương muối bông ai phở muối dầu ua của bán phở muối tật không của bán ở dầu ua của bán của chúng ta tật không của bán tật thòm ở đây của bán đi có phở muối ở tật đau khô chai của bán đây và tái phở muối dầu ua đi có tật không của chúng ta bị lo chiên ai ha cực không của chúng ta ở với cười một dương đưa về tới chết tật không nhận nhận đăng lấy tham liên bây giờ mà chẳng á chúng ở nhung bột vì tứ anh ấy nhung hụt mạnh nắng cứ nhung ôi anh ấy cọp cọp mà thiệt hay để cùng ai khai dùng bột vậy à hai nắng cứ chui bắt khổng bắt nọ này đến á người ta bị chui đây người ta mình chui mà rồi phía rồi bỏ liêm bắt liêm ấy mà nè còn ha vì bắt tao bắt xong chứ ôi là bỏ xong mình chết nè đó khi cùng hay mình thay thế lại bên nắng cùng nick về nhung nhôm phẳng họ rút một môn nâng trọng đạch xong họ sử dụng nào khi nào khi nào bọn đó rồi ui khai thiết đứng thương mời chứ hồi anh ấy vừa tập hợp bà nhôm toa trong nhôm tình địa bà nhôm do mà bị kế nhôm anh dở dưới tài lý nhôm thơ thường anh to á chẳng một nhóm với nhôm do mà phở anh mơ mà hay một nhôm là khéo một nhôm là không nhạc nhôm mơ mạch score mạch anh mạch đang áo hay chẳng mà đang thương mặt dễ thì thế nhôm toàn dễ hưởng nhiều khắc quật khôi scrap ta ôn không phải nó có scrap bước lại này ắt tới sao viết ngu đó hai sầm ra chiên là đi chứ ôi bò ba này bò anh đang tham khảo phò hoạt lử kê mà sẽ lạnh phò khi anh với người xa để sao mà được phò phải che sẽ lạnh hơn anh hay công giờ sao tham mà được phò kê che thai luôn kê che ấy sẽ đặt tươi công vậy sầm máy này hay tụ bây giờ dương ăn sát của men mình để xảy ra mà sẽ lạnh đây cùng thơ anh học pia pê chu phò khá chu ưa cái giỏi sao nhưng mà trong giấy thì giấy tới
นี่ยแฟนบอยคลาสกดคังไอ้จังนะปั่นใต้กดเชิญใหญ่การมองมันจีดมีมันจานได้หรือว่าแต่หัวนึกสับสมใดเกนั่งเอ้ยดังกาบานสบายเจ็ดได้ลูกช่วยจังแดงงบพื้นเต็มช่วยหนูโอเคแล้วเบียร์เก่งมองหายจะยิ่งตกไปวิสิงห์วะไม่รำท่านยิ่งจังไทม์บองยูสเวียดได้จุ่ยล้อชิ่งเดี๋ยวเตอร์พอมวยจุ่ยล้อชิ่งให้โอนบนใต้ขอนฮาเวียเวียบองพอมวยได้เงี้ยนี่จะใช้จุ่ยวิเคราะห์เวียระบบอาโฮมอ่ะนิ่มส้มดักไทม์ติ๊กผู้ไอ้ชนหลงที่โอ้ยมทนอยากขอบคุณมานั่นเนี่ยพวกไอ้วิอัดปิงเนี่ยซึ่งยังได้ไทม์มาดูปิงจักรเนี่ยนี่จักรนั่งประหยัดประหยายอย่างเป็นเต้นพวกไอ้กำลังจักรนั่งคือจักรให้ชมหมอนั่นคือลาหมดสักจะหาด้วยให้ประหยัดพอประหยัดโจ๊กนั่นเองโจ๊กในกระไฮละอ้อยมาชดมาไพ่เดลาเมียนบุญหมกนะเคฮาวยังก็แคลคละสลับแค่แล้วยมเห็บกระไรเงยสะอาดสั้นจำยมใหญ่มวยเนี่ยเราขณีจะชกทำติดจูดวีไอสะอาดสั้นใบนั่นคือเรื่องหรอโอเคจังยมบายต่างหากมันติดอันลึกช้านะไอ้ยาวิชับสมุดโอเคจังเมนโรมตรุงนะเอ๊ะไปเหมือนเดิมด้วยขี้เนี่ยแต่ให้ไต้บรรทัดอัดหงส์หนึ่งจะมื้อเลือกใส่เผาอัดหงส์ตรงจะละเลือกมั้ยยมใหญ่ต่อมองนี่เห็นมือมาเหมือนอินเทอร์เน็ตติดจังกับป้าป้าชายจังมกยมนั่นคือยมสครับจมวยหนังบุญขนมชดนี้ชดนี้คือยังเมียนกาแฟสครับธานาการสครับลูเมียนปลายแต่ขนมนั่นคือมีสารที่คอลลาเจนเอาหาไม่รู้ในสกมายเตได้ซาตาลูเมียนปลายได้ลวดในทิพซากระโดดจะออนไลน์มาจนล้วนคือซาตาลูเมียนปลายอันหนึ่งท้ายคลาสก็ลวดสดเป็นแต่สดดอกเมียนชีดคอลลาเจนนี่คือสดนี่เฮคือสดระเบียบสดสดอักกันนะนังไงแต่บอกเยอะคือยังพอจมูกนั่งวิตามินคอลลาเจนกับโดยเฉียววิตามินมาจนวนนักท่องสกับนั่งจังกาพอนั่งคือหลัดพาร์คือวิจิงยืนจิงมุนให้สวัสดิภาพจิงมุนโดยซาแต่เป๊กละก้อนไอหนึ่งเรีแอคชั่นจมูกนั่งเขื่องนั่งเขื่องท้องเฉียดนั่งมันได้บอกยังคือตีนีสวัสดิภาพมาโดยเพื่อโดยพวกไอยังบันเทสเนอร์เลยสบายมุกเนี่ยได้มีปัญหาสบายมุกอะไรจีกับก้อนไอกับก้อนพอถอดได้จังนะดีวินชีจังอะไรจีแต่ก้อนพอถอดพอสกับยังถอด
อดยามไม่บ้องตัวยามจุดวันเหมือนนั่งให้ขนมมาชดนี่คือตะไลเป็นหมกเพลย์ไลยังผ่าบ้ามาแค่มาคายเชียงให้มาตัดยังผ่าตะปีตะใบดองเลยให้เหลือเปล่าแผลวิกฤตผ่าบ้าไอ้คือยังผ่ากาแฟม้วนประตอบมายังเซลล์จุดมือกาแฟม้วนให้เลี้ยงหมกเช้งประตอบมาเลี้ยงใบหมกนิจโจนี้มาหมกลาสเพียหรือก่อกลาสเพียให้เลี้ยงบัดยุลอ้อเลี้ยงกลาสเพียกับไอ้เฉินเป็ดเลี้ยงแต่กลาสเพียกาแฟบ้านในผ่าเลี้ยงใบหมกนิจโจนี้ก็ให้ยังไอ้ผ่าจุดมือนั่งคอยช่วยตะคุมกับบ้านอยู่อ้วกับบ้านตะดอกโคชัยกับบ้านหรือก่อตะทอมมาได้กับบ้านไงมีนสนามหมกมีนสนามหมกมีนมนไอ้เผาจมูกนั่งสครับมันโอ้ยเหมือนกันเช่ติชุบมันโหจังไปเอาให้บอกยืมมีนขบจังสมัยนักที่ได้มีนหมกมนหมกสนามยมยมแน่นอนไอ้เผาจมูกนั่งชดสครับนี่จมูกนั่งในครีมในครีมก็ยืมมีนปีปีประเภทนะคือยืมมีนตุ้ยหาทอมตุ้ยตะไลเวียดับแพ้ทอมตะไลเวียมาไพ่เปิลเป็นใต้ได้ซาแต่พี่เอ๋คลาดก็โคตรก็แม่งโคเจ้ก็จังฉินหน่อยเป๊กก็สกจติงอยู่เตยึงอยู่เตยุมแตงจะแผบนิวทามบนบัดซึ่งจะก็ได้พอสกับเตยุมในงอก็พอสกับแต่ก็จังฉินหน่อยก็ทั้งบ่ก็แม่งกาดเอ้ยจะก็พอตะครีมบานจังยุมก็ดูไอ้ก็ผู้ยุมอดดังควดภิวหมอเจ้แต่ในเปิดก็จะพอถ้ามีผลิตภัณฑ์ก็ใบชื่อมาแผบถ้าผลิตภัณฑ์ยื้อคืออดมีคุณภาพไอ้จังๆแต่ประเด็นนั้นเอาไว้ได้ยุมจังใหญ่ขึ้นจังจังฉินหน่อยข้อเฮืองอ่ะนังมวยเป็นแค่ยุ่มอาจารย์ก็พอครีมยุ่มจังก็พอสครับมนพองแต่ก็โคตรจังเตอร์บันยุ่มท้ามุกได้ยังได้พอได้เลี้ยงจมูกนั่งสครับได้คือหุ่นโฮมก็โดยจีคลังก็โดยจีคลังอย่างในจุกน้องหุ่นโฮมก็โดยจีวิรุก็โดยจีได้มาจมูกนั่นคือเลี้ยงอัดเฉียดแต่ฟอร์มเนี่ยเนี่ยพอว่าไงนั่นก็เลี้ยงอัดเฉียดได้เมคอัพรีมูเวอร์ก็เลี้ยงอัดเฉียดได้ตักโทนเนอร์ก็เลี้ยงอัดเฉียดได้หัวไอ้คือวิกอปเฉยนั่นน้องเซบงก็โดยจีสต็อปสบายทีปีจังเตอร์เป็นเนี่ยเนี่ยพอสครับเตอร์คือวิอาจมเรียก็โดยจีเบิร์ดจีโปลก็โดยจีเบิร์ดจีได้จีไอ้นั่งจีเขื่องเมคอัพไอ้ปีมกเนี่ยเนาะคนนี้นั่งบานมาลอยเพื่อรอยคือสะอาดหมองให้ขนมมาเตอร์คือดมร้ายพอตะปีตะใบดองไอ้จังกลมเชิญบาสันจีเชิญบาจังสะอาดได้นะขวานนั่งเต๋อเนี่ยลูกนี่ยิงสมัยชาวติใจสมโตมาชดนี่คือตะไลไฟเดือดแล้วตัวนี้คือตะไลบาสเซนจีเพอร์มาชดนี่คือละอ่อนเหมือนแต่สมัยแบบเนี่ยอะไรเมนหมกมุนหมกสแนมหมกหุ่นโฮมเยอะท่อมอัดหลงให้จังบันหุ่นโฮมจัดตู้อย่างนั้นยำในนอมไอเพอร์ให้แบบบาสเซนอย่างนี้อันเป็นฟอร์มลิโมก็ได้นะที่ไอเพอร์อยู่ในฟอร์มลิโมกับแบรนด์ยื่นกับบ้านแบงค์เคอร์ฟิชชั่นนั่นก็ยื่นเป็นชาร์โคเจฟพิวริฟายิงเจฟวิ่งแบงค์จะฟอร์มลิโมกได้ปุ๊บเธอไอ้กัดสบายหมกคลังเนี่ยนี่คือจิตพิวริฟายิงเจลได้จิตเจลสดหมดร้อยเพียร้อยเธอหมกเนี่ยนี่คลีนแต่สร้างลำปีกับโบนเนตเธอลำปีกชุ่มทมออันนี้คือรูปแบบมันทำไมก็ตอนเมนดูดูจากออนไลน์ดูตอนเมนดูเต้ตามออนไลน์เพจฉอนก็อันแบบตอนเมนดูก็เมนดูมองคือเมนแต่ยื่นลิขิตนะมาเซฟวิ่งเมนไอ้คลาบWhat subject are you studying? ညုံဟင် I or ညုံ use scrap ဆမွေ set and you cream နာငိုင်ဒူ shining ညုံဖော် scrap အောင်မ set ဟဲ့ဘန်ဘန်ကွတ်အိုက်ဖော် cream ဘွိုင်းနက်ခလန်ချင်းမကွတ်ဖော်ဖော်ပတ်ဖာပြီးမွန်မှာဒိဖလတ်ဖာလို့နေစီပတ်ဖာအိုက်တကေလို့တကေတင်းရမရော7ថ្ងៃ7ថ្ងៃ7ថ្ងៃဘတ်မွန်ငါးថ្ងៃဘတ်မွန်ထုံးပေ7ថ្ងៃ7ថ្ងៃတပေချုပ်ဖော်တလန်ကြွမ်လှဒါမ်လန်ကြွမ်လန်မွန်လှဒါမ်လန်ရူဖညိုညုံချော်နာအတ်ခွားတေညက်အောက်ခနီ feedback မှာကືบอกผ่าผลิตภัณฑ์เกออัดถ่ายให้ชกผ่าผ่าผลิตภัณฑ์เกอผ่าถ่ายให้นักผ่าผลิตภัณฑ์แปดให้อัดถ่ายที่แต่หมอกป้าถ่ายผลิตภัณฑ์ยังไงอย่างนั้นก็วิธีจำหน่ายได้เป็นแต่ในสภาผลิตภัณฑ์ยังเกิดมีเจ็ดกัดมีเจ็ดบาร์ดมีเจ็ดสเตย์ได้กับมีเจ็ดมาสาวลีเดเธอสบายหมดยังโคตรกับโดยจิตกัดสบายหมดเต้จนยังติดในสภาเพื่อทุกใบจีขมิ้งอยู่ยืดเติมผลิตภัณฑ์ยังคือผ่าจะบางปีอยู่ดับบนชั้นเต้ในสภาเยอะมีเจ็ดกัดได้จนมีปัญหาไอ้ให้สมัยเนี่ยได้มีก้อกับกัดไอ้ผ่าจมูกนั้นสกับยังมาในแต่ครีมคันลูกกัด reaction จมูกอะไรจีจมูกหนึ่งตัดดอกโค้งจนยังอะไรเงี้ยกับผ่าบางนี่จังบางแต่ฟอร์มลิงมกแซมมาแต่สมัยฟอร์มลิงมกแต่หลายเวียดดับแพมตัวล้านนะเจ้าบ่าวมุนสั่งด้วยจ้ะผ่าจมูกสกับไปเป็นยืดเติมมกปัญหาของมกผลิตภัณฑ์ยังคือดมเรือขบสบายหมกประเภทสบายหมกหมองมุนใส่มุนกาวมุนตุ้มมุนไอ้นั่นคือไอ้เผาเธอต่างอ่ะไว้หมกยมกาวมุนขมาอัดหลงให้มีนมุนมีนสนามเด็ดเคยอย่างไรเห็นความบ้าที่สร้างยมเผานั่งแห่นี้คือยังติดนิ่มรอยเปรย์รอยแต่ฉลองกัดเจงปีของจะบอกยังติดตัวสกอร์ดอกเตอร์ก็โดยจีนยมตะวันยมจีนเห็นภายในนั้นให้ยมจีนประชาของจะก็โดยจีนประชาแบรนด์แบงก์เคอร์ฟิชชั่นตะวันได้สร้างแต่มาหรือเนี่ยมีแพ็กเกจแคร์ไว้ได้สร้างเลโก้จริงอัดตอนจังต่อแต่เชิงคอยมันจะให้ยืมเป็นซันสกรีมเด็กนี้โจมหมดเลยฮะมันตึงโจมหมดเลยเบียดตอนสวดจังฟอร์มเลยมองนั่งชั่วแบงค์กี้เด็กนี้ยืมแต่ปัจจุบันนั่งคือชั่วยมเนี่ยแบงค์เคออฟฟิเชียลเนี่ยชั่วยมตา
ขึ้นบ้องง่ายยกอันนี้มือเซตหมดฟอร์มในครีมแอนด์สครับโอเคโอ้หนูไหนช่วยชันมาบ้องแผลได้ที่สับมั้งให้หนูไหนมาเยอะแบบสภาพมันนะครีมนึงหนูไหนเยอะตู้เยอะทมบ้องแบงค์สครับเป็นนะกบานได้ไหมยี่ต้องเป็นนะกบานได้แบบแรกน้องมาตั้งก็ยังหนูไหนสครับแต่ปีแต่ใบดอมแบบเส้นหนึ่งสครับชั่งไปวิ่งเถิดสกุลสบายผมไอ้นักน้องสบายยังก็มีจิตตักได้จังนั่งไปได้ยังสครับแต่ก็วิ่งเบอร์จิตตักยี่ต้องตักนั่งจิตคลังจิตตักก็ผมไอ้หมกยังก็เถิดกาจิตเป๊ะครับยี่ต้องเนี่ยเราเนี่ยอัดใส่ดังยี่ต้องยงผัวบ่าวไปโจ้ปั้นแต่ดึงยงแผลเช่นทำหมกยังก็อัดไอสกุลไปก็อัดไอคลังไปบานได้ปั้นแต่คลังก็วิ่งจุยสบายหมกยังไอมีนสันน้ำปั้นแต่บ่าวเส้นหมกเนี่ยคลังจะไปก็อัดออได้จังแผลจังมีนdelivery มีนโอ้ปั้นแต่ยังอัดฟรี delivery โอเคจังสมัยเนี่ยได้มือที่สมัยมันดูผอมก็ดูเฉยมันดูใสมาชนวนแต่ตั้งแต่ผอมซันครีมก็ดูเฉยฟอนเดชั่นนึกไอ้ผอมอัดถอยให้ให้ผอมจังใบยืมมาโฮมใส่หัวไอ้จังอ่ะแรงพายเดี๋ยวใส่ยืมเบี้ยจมูกนั่งperfect เนี่ย premium waterproof perfect cover บอกยืมนั่งคือซันครีมแต่เชียนมุกเกอหมอนยิ่งแต่เนียมรอยพิรอยแทนเดอร์สกมาเยอะตอนมีลูอ่านแผลไฟอินวอนนั่งไอ้เดี๋ยวใส่มีแต่ยงไม่ชินเนี่ยทัวร์วิบตอนหัวไอ้อันนี้คือละอ่อนเหมือนแต่ไฟอินวอนนั่งหัดไอ้ที่มือก็วิบ waterproof ก็วิบทนหนึ่งตัดคนหนึ่งเยอะเนี่ยคือใบเยอะมาโฮมไอ้ก็อัดนี่ได้ perfect cover คือวิฟคือ cover บ้านเราแบบพอดเนี่ยที่มินมอนมินสนามไอ้คือ cover บ้านเราคือเมื่อแต่คือโดยมองเนี่ยคือเนี่ยโล่งสะอาดด้วยกระไรอย่างแบบยัง cover ยังบัดบังสนามบัดบังมอนนั่งนะให้ใส่หมัดซ้ายคือดังจิตติบอมพอดติดใบใส่หมัดซ้ายคือดังจิตติบอมพอดให้อัดทงนบกเธอเนี่ยคือโอ้ยออกอาไปอัดไปอัดเมียนเตะติดบุ้นคืออันนี้คือSPF หรือ60 SPF sunscreen ก็โดยจีนที่ทำมาแล้วคือมีนถม30หรือก็50เป็นแต่อันนี้คือหลอด60ให้คือการเปลี่ยนกำลังทำงานออมเหมือนแต่คือจุ่ยมุกแน่นอนคือซอให้อัดเมนจิตมาเลยจอยให้สมัยตีแผงนู้นคืออุ้ยตีแผงคือไปแต่เผลออันนี้คือมีวิตามินนักนองนักดิ้นนี่จังไปในรักนี่เผลอคืออัดลังมุนซาเจนะจังV5 in 1จังมันดูพอเพียงฉันพอเท่าให้อันนี้คือสมัยดำเรือ all skin color มองพวกไอ้นักนี่ดาติงซันครีมก็จะมาซาด้วยกับฟอนเดชั่นด้วยกับไอ้จังนักนี่อันหนึ่งติงเต้ปะจำกิมินเล็กจังอ่ะมินเล็กมวยเล็กปีหลุดซอเล็กขมายเลยมาแต่นี้คือพอเท่าบ้านครบประเภทสบายหมดพอสบายหมดนักนี่สบายหมดเห็นกับหมาพอแต่ก็อัศพูสบายหมดซอพอแต่ก็อัศพูได้คือหลุมมอมสมัยครบสบายหมดสมัยนักนี่คือเหมือนยามันสายเมื่อในไลฟ์มนต์เหมือนนักนี่อันเงาบานจังนะซันครีมนั่นแต่ไหลเวทแต่หมดเพย์แผ่นเดล่าพอบ้านปีแต่ใบคายยี่เต้คือมันหลุมมอมจังหวัดชดเยื่อเมียนในครีมนักนี่ไอติงแตกบ้านอะไรยี่ในครีมรีบไปยกไปทั้งไงสมัยหมดมนต์หมดสนามนี่เมียทมเมียตู้ตู้นั่นเลยนี่ให้ยังมีฟอร์มหนึ่งมกนี่ให้ยังมีสครับมาชดเอกนอสไอ้บ้าขึ้นของมันโหลดมาผ่องให้แล้วยังมีโปรโมชั่นจมวยหนึ่งสครับครูนี่นะคะเนี่ยนะคะเนี่ยได้จังบานสบายเนี่ยยมเผาแต่สครับไฮเลให้เลดูยมแผลจนยมเผายมเลียดแต่สิตรายให้ไปยกกันยมมาได้เลียดได้เจอหมอกยมเบียดแต่ไปเจอให้ปัตย์ให้นะคะในแต่สครับอุ้ยให้ได้บานสบายยมซ้อมไหมคือยมตายแต่สครับแบบแหลกนะทอมจีดดับไปจมูกการสกัดสบายจ้ากับดูจีจมูกจีเมลานินกับดูจีจมูกจีได้จีไอ้นั่นเลยสบายยมน้ำหัวสบายครูนี่แข็งจนสบายหมอกใช่ยมเผาจมูกน้ำชดสครับเนี่ยชดสครับเนี่ยเรายมมีโปรโมชั่นนั่นนะคะเนี่ยมาชดเบียดนี่คือมีกับเฟสครับให้หนักบุญมุกเตียนในขนมนี้มาชดนั่นคือแต่ไหลอะไรแต่ดับแต่ลาเตแต่ไหลเป็นวิ่งคือแต่ไหลดับแผ่นแต่ลาหน้าเรายังดิสคัลแต่ดับแต่ลาเตให้เราหดดับออฟฟิศสต็อกแต่ไซส์มีแต่ไซส์สุดชดเตไอ้สามสิบบุญชดได้บ่อยมาชดกินเต็งบัตรเลยจังเนี่ยนี่รู้ร้อนเต็งล้างสาวแต่ไซส์สุดชดเตยี่เต้ไปจับปีไลน์นั่นยมดังทำประกาศฉีดล้อฉอนเตได้ให้อะไรเมื่อที่ยังมีลุ่ยจึงม้อนจึงม้อนโฉดเนี่ยที่ได้จังยำจึงม้อนโฉดนี่ยมบ้านยำจึงม้อนโฉดน้องเอาให้ไปลายมุนตะบงใต้เนี่ยแค่โจ้แต่เมื่อไรจ้ะยกบ้านยกยามไอ้เมื่อนั่งนะจึงวันฉุนนั่งขอเกี่ยวกับมังนะน้องไล่เหมือนกับเฉินนะสกับเพื่อนแต่ไหลเวียดดับเดือดละเนี่ยอันนี้ขื่องโอ้ยจึงวันยื่นลุ่นนั่งเกิดมีผัดตะแคร่มีผัดบีเจงเต้ให้เตียนน่ะไม่ไปรอยเพื่อรอยอันนี้ตักเวนนะโอ้ยขอบางมาช่วยมองให้ตักเวนนั่งนะอ
chập chọp mọn mỏng hay hơi chú em là mỏ mà chăng hay ở trường văn chủ dương mà cả lỗ bay po mà cả chẳng bay pon mà cả lỗ bay mớn cả là cả lỗ pin mớn nhá mình cái tên chờ mình tên trường văn chủ nương scrap luôn mà scrap luôn từ lại biết tập đập từ lại baby phần mỏ sân nhá tập phần mỏ sân lên miền này nhá luôn luôn tinh ra thời gian này khi nào toàn ba mùi bay mông này chỉ tới bữa sinh này khi nào toàn chưa chỉ muốn là bữa tập hơi dương một đời phía rồi thế này khi nào châu tới căn page bank key official này ban nhé bank official bank để nhung mention lơ nên nắng cứ miễn feedback việc như để qua tập ban phải tập hơi dương ngay chứ còn mẹ rằng mày em mày tầm voice mới xây còn miễn này còn mình vi chất sinh một đây nhé bây giờ ta một dùng tầng bờn mà hay pe liêng á một này đó như sản một này khi mỏ nhung gì men thả ai tinh sạc phở tao mà chốt tới đăng tại nhà phở mòn nè khá ha ắt chưa ắt chưa tại đập với tinh do tập phở tiêu phở hoàng ngày mòn với ắt một quạt pe một quạt ắt đã scrap pe hay một scrap hay cứ tuần sạc mày chẳng có chẳng một quạt nè hổ bong bán scrap pe liệp hơi dương tục mạnh tí tục ai biết ngồi ổn ai đập tập hàm đậm tí liệp ấy nâng bong chốt scrap pe bi nâng chốt scrap mình cái này นี่นะชดสกรับบ่อยเยิ้มไหลด้วยแต่มาไพ่ลาเต้นะนี่ไอติงแบนจะอัสต็อกจะได้แน่เนี่ยนะเนี่ยอยู่แต่ยอมมาแผ่หมอชดแผ่หมอชดอยู่แต่ยิ่งเฟิร์มแล้วแผ่หมอชดขอนี่อัดเธออัดดาวมาป้อนบ้านนี่เดี๋ยวซาแต่ในไทยยังเคียงไปจังยิ่งฮาอัดฮาสกรับอันเนี่ยเนี่ยตอนจะยิ่งยอมมาต้องแผ่หมอชดแผ่หมอชดแต่ลูกอ้อเลื่อนมองเนี่ยเพียงแต่ที่อะไรจะซื้อถ้าให้ได้บรรจุหมอกโยมันลงไหมจังเนี่ยเราคือไอสครับเตอร์คือดังไงผัวไอออมนสัตว์มองสมัยซันสกรีนแต่หลายเว็บแบบไพ่แผงบองอยู่ได้ซันสกรีนยิ่งดูได้สมัยมันดูพอฉอนนะพี่โยพอก็ติ้งเตอร์ฉอนเหมือนแต่ติ้งจังฉอนอยู่จังฉอนเหมือนจังฉอนนี่คือฉอนจึงมันดูใส่มองผัวก็พอถอดให้อัดล้างมนสัตว์ให้ก็พอชิมวยน้ำซันสกรีนบอกเยอะนั่งคือวิอัดไพ่หมกเตียนให้ไปกวาดเลงบานเลงไอจังคือกวาดอัดหูเตียนกลมคอเนี่ยคลาสก็อยู่จะอ้วนนี่เลือดหมกเลือดหมดดึกตัวด้วยหนังตัวกี่หมกหาขวาจังไงตัวดำตัวเก๊กสลังสบายขึ้นกี่ยอดชุดชัดเองเหมือนจำยิ่งใหญ่แมนนั่งไงเพลงขมายเดี๋ยวสักกินเหมือนขมายสลับมองอีกนึงเจ๊กแมนอ๋อตัวสะสมผมเหมือนยึดได้ใช่ไหมที่เหมือนได้ตะก้อห้องแต่ไหลแม็กได้มวยน้ำบองสมัยชดสครับยังเหมือนชดมาเพย์เดลาหน้านี่ล้อนี่ลวดได้ลวดได้เหมือนแตนลวดได้ยังสะบัดมองลวดได้คลั่งนี่สมัยแบบเมียนมุกสนามให้จ้องจุดลูกกาสกัดใบจ้าจ้ายึดได้สมัยแบบเมียนมุกสนามหมกมุ่นยมนายนองไอ้ผ่านเนี่ยมุกสนามหมกมุ่นหนุ่มเนี่ยทมจ้องหลงแน่นอนเอาไปเผาชุดนี้ชุดนี้แต่ไหลวิแต่สร้างสเปียร์แต่ไหลแสะเผาบานสร้างสเปียร์แต่ไหลนั่งเผาบานมาแค่ชื่อเนาะเนี่ยพระเจ้ากรมเนี่ยเราให้ยมแผลปะบอกยมเกิดมีเจ็ดกัดตีให้บอกยืมเธอเดือดใดตัวยืมเผามาเส้นตาครีมนั่นคือยืมเผาจมูกมาเส้นในเป็นแต่แต่มาเส้นนั่นคือยืมมาเส้นโกครีมเยอะไงแต่สครับนั่นก็คือมาเส้นแต่มาเส้นไปกันเนี่ยกันสครับผัวยังเผาจมูกด้วยธนาคารจังคือดามธนาคารนั่นคือยังโยมาดับกันดามนั่งโยมองจังวิสต์สมัยนี้เราคือมันแตน what are you using it's scrub mean small set เต้สมัยสครับมันชดโตยี่เป็นแต่สมัยเครื่องยังมีตูดครีมเลือดมุกไปยุบนะสมัยยี่ต้องมองนะแค่เถื่อแต่เมียนไอเลือดไปยุบไปเดี๋ยวสร้างไอราสนามราสบายให้เอาแท้สร้างจำสมัยมองเยอะมกยมวิดรอมชราประนี่นี่มินิโฮมปีกบาดจองสะโฮมาขวามองยมอาชีนั่นน่ะเลยแต่เส้นอีกก็ช่างมากก็ได้เผอเดลิเวอร์กับบ้านแต่เส้นอีกก็ช่างเหมือนเยอะก็ได้เหมือนเยอะบ้านในเชสลาแคมแอดนะสลาสปีเนี่ยบอกพนมชอบปีสปีเนี่ยบอกพนมไปให้ฉีมาลอยมาติดดาวและฉลองเพลย์มวยห้ามไม่ขอวันเซตบอลสมัยชดนี้ตลายเบี้ยหมดไพ่เดอะแลสสมัยกรีมนี่ตะไลวิ่งดับแผ่นดาราหมดชุดนี้ก็ตะไลสามสิบแผ่นดาราเผื่อว่ามันแค่เชี่ยวหมดแต่เผื่อว่ามันแค่จีนึงคือเชิงเราแต่พาเลยคือเถื่อนมุกแดดหลักนี่สวยพี่โยมคลาสเผื่อแต่ปีไงยิ่งเราแต่พาหมองป่วยมุกวัด
quất phở phở với tập hợp cái khâu hai nhóm thêm môn đường quất phở với tập hợp nhóm nhóm ai quất phở phở chỉ tới áp phở ấy tầng a liên tầng một ba này và đây phở phở chuyển đổi mặt tới được gọi đập ngày chân tới tôi muốn quất chập đam phở với tập hợp những cái chập đam thở rồi cream remove scar or not yes it's remove it helped chỉ tới sẹo mẹp để miên một nam một môn một hồn hồn như thôm trong một quả lúa trong một xóa cứ nẹp phở nẹp อันนี้สมัยถ้าซาสไบนะให้ยืมมินฟอร์มนี่คือเนี่ยเป็นสิ่งที่ก็มินฟอร์มพออัดเถอะก็ได้พออยู่ในฟอร์มยังกับอะไรฟรีเดลิเวอรี่อัดฟรีเดลิเวอรี่ยังบ้องยังฟรีนั่งลวดได้ใช่ป่วยเผื่อแต่พอยังดุจันทร์ในบ้านอัดตามหรือยังมาชดต่อยังใหญ่ถวังสวัสดิ์หมองนี่คือใจซาตาอย่างในตาอย่างซูยังทั้งยังเผอไอเกยยังเผอไอเกยอ่ะนั่งบันยังจับดาวใบกับนัตเตอร์เฮียนแต่ตอนในผลิตภัณฑ์นั้นให้ยังแต่ตอนในชีวิตเชียนนั้นให้อุ้ยอันนี้ชอบเรื่องจอดฟอร์มประดังมีเหลือเม็ดนั่งสะอาดขออ่ะ KPF บริษัทเนี่ยก็จังเต้นก็ยังไอพญาตามร้านกรองบ้านแต่หลายร้านต้องปิดแล้วด้านหน้าได้ยังก็ตามประไว้ก็ทำไม่กระดาษชุดมอดนี่เนี่ยจุดเด่นอีกเส้นบะเส้นจีกอดอัดบ้ากอดไอ้อุ้ยซีเทียได้ไม่เผยอ้นหมดบ้างยังขายอยู่อัตราบ่งโอ้ยโอนปัตตภาละแมนตะมือแมนตาวันนั้นเชื่อแต่จะหมดในชกเจียมใหญ่ยังสมดามาทันใบมุกมันเยอะคือเขาเนี่ยแต่อาหารน้ำตาลแต่บ้องเห็นนะตื้อขอจะทำมีใบมุกคือเขาขี้เนี่ยปั่นเต้มีปั่นแห้งอันหนึ่งโดยขี้เนี่ยต่างอาปั่นเต้ยยังจังใหญ่ทันใจบาร์เซนจีปัตตภาย้อมเผาอัตเถอะคือวิจังเฉินวิ่งกับฮอมหรือก็วิ่งกับดาวหรือก็วิ่งลางโรเลยเหมือนแต่ในปีเดียวกันเพราะคือเลยมีปัญหาในไงอันนั้นยมใหญ่ช่องแหลกขั้นได้ใช้แต่ประตพายมกวาดเผาถ่ายผลได้บัดเส้นเจี๊ยบชกเผาประตพายมหายมกวาดในลางโรหรือก็กับดาวหรือก็ไอเจ็ดอันนั้นไอมาปีปัญหาไอเก๋ปัญหาในครองครูนกวาดให้ได้แบบยมเห็นอยู่จังการยำอัดเตียงการยำอัดเตียงตัวแต่บ่บ่หากรอดอัดเมื่อตัวระยะเพียบบ่บ่หากรอดยำด้วยจีระบ่หายเปย์ระบ่คลังเปย์ระบ่ได้ก็ได้เปย์เองจังก็กรอดไอ้ลังมุนลังโรลเองจังได้กรอดยำคือกรอดได้จีมือคืนสมบัติได้กรอดยำคือตัวที่ถ้าย่อระบ่ยิ่งแต่ลุให้ดับไปให้ตัวเป็นแหลงคลุนยำคืนสมบัติคืนไอ้อัดเตยยำอัดจะทุ่งข้อถ่ายเตยพวกไอ้พี่เนี่ยเด็ดติ้งแต่พันยิ่งยำตายจะแผลไปต้อมอีกบานเป้กำลังเด็กเป้พอแต่สภาพคือต้องบอกฮาร์ดบอกคลังเป้แต่บอกได้เท่าไรทุนเองกันเลยจีกลมยำกาแฟกลมยำตายเฉินเป้ให้บัสเซนจีแอคเลี้ยงหมวกสะอาดคือเถิดสะอาดกรุ๊ปเป้ไปเลยกลมประดอยหมกเป้นั่งจังอย่างเช่นให้ยมไอต้อมแต่ปันนังเลยบัสเซนเดือดเถิดบ้านเทียนใบจังสะอาดเองฉะนั้นสมัยก็เจอเพราะไอ้แต่สภาพว่ายังคือแหลกขนาดทองแบบจีดจังบัสเซนก็เจอแล้วก็อัดเถิดเหมือนแต่สภาพเยอะก็บ้านแต่เวียกัดหมองอันนั้นเถิดให้ผ่านระบันดูในซีปังไงซอลงใต้ดับเบิลชกเผลออ่ะมาชุดนั่งนะเนี่ยคะแนนยังความแผลไปเมียนเนี่ยจะแตกยมอาจจะลำเนี่ยจะมาแผลยมกับเผลอหายกับเผลอหายคือคลาดแล้วเนาะมุกอ่ะดังใต้จะไอยังยมไอเผลอสครับยมไม่บานเฮงสวะลังมวลลังตัวขวามองไปชกเผลอให้ลังชอมที่ยมแผลเนี่ยคะแนนดังหัวไอ้กูวิ่งกัดสบายมือเยอะเหมือนแต่ตำหมากตะเต้นนะเถื่อนหมุนยืงลังซอลังหลงลังเชิงจะใส่กับหอมอ่ะวิ่งเหมือนข้อปีเนี่ยขึ้นเนี่ยผลิตใส่เวียดข้อปีเนี่ยขึ้นเลี้ยงใส่แต่หมาแผลนั่งสั่นเนี่ยขึ้นเลื้องเป็นไตกลมเมื่อสั่นนั่งคืองอบมองคือหลังหัวจะโดยคือโดยโยเพลิงโยตัดดัดหมกหลุนเองจังยังความแผลเนี่ยขึ้นยืงอันนั้นเผาไปแต่พระได้
ตีนปังไงสองปังไงสองช่องสองเลื่อนโอเคสองบานสองใบประหลาดโอเคสองใบประหลาดสองใบประหลาดแต่ให้นั่งโยเตยมัดโยเตยมีบทเฉพาะแบบนั่งโยเตยจังให้เนี่ยพี่ยิ้มมาเฉยนวลได้กวาดเธอตามยมะโผล่มุกยมผมชอบเมมผังฮะได้จังยมแผลอ้อยอ้อยสะอาดเตยบัสเซนจะอัดสุดดับยมกับยมมาดังเธอเหมือนได้ก็เต็งบทเฉพาะยมให้กวาดเธอตามยมกับยมก่อวิอัดเมมบัสเซนเพียบได้ยมความเพียบจังต่อหมายบ้านให้ผ่อยเตียงตวัดต้องผ่อยต่อมาชดนั่งยมตีนมาสะอาดมองจังใหญ่จังโอ้ยมีพี่เยวเฉินให้เป๊ะครับพี่เยวเจ้งจะตะพาลื่นเชียงเอาไว้ได้กอดผมปังตกเตียนบนเนี่ยเนี่ยชื่อเนี่ยเนี่ยไอโจถึงมือเพจบานเพจแบงกี้ออฟฟิเชียลนั่งอ่ะกูสุดแต่สมัยพี่เยวปิดประกาศมองยิ้มสะบัดให้เนาะมันเลยจะจูกวัดไอมันใหญ่ได้เฉินนะนั่นนั่งไอ้พวกไอ้ยิ้มฟิตแบงยิ้มพอยิ้มฟิตแบงยิ้มพอเลยหดนะสมัยบอมป์โอ้ยนึกถึงแบบเลยพานยิ้มเมื่อแพร่ยมได้ครอบผ่าวัตถุภาพได้ครอบใส่ยมเมื่อเงี้ยยมกลับไปขมิ้นทางยมเข้ามาหรือทางยมมาขอนั่งเงี้ยแล้วจะติงวัตถุภาพยมเผาถึงอ่ะไอ้ดังวันยมจะไปแล้วอ่ะยมเห็นจังยมดังเห็นเพียรนั่งจังยมดังจังเหมือนยมใจไหนไอ้เนี่ยนี่ให้ยมอัดชนะเฉินเต้หนุ่มชุดยมชนะยังเฉาบ้านมารีไอ้เต้โผล่ไอ้แบบยมเห็นใหญ่จังยมมีเผาเจ็ดกัดมีเผาเจ็ดสเตย์ได้กับมีเผาเจ็ดมาซาไอ้ลีโจตะขนมนั่งไงจังคนอ่ะเพียบคือวิกปัวเป็นใต้วิถีการจะไหนไปเปลี่ยบัสเนียถ้าจังพอเช็ดกัดคือวิเลือนเป็นใต้วิโคจะใบหนักเนี่ยแล้วเนี่ยนี่เหอะมวยนาจังโอเคมีลูกคำมันได้จังเวียตอนสมุทรบุยเนี่ยจังต่อมันเลี้ยงslow man จังสมัยนั้นที่ได้มีปัญหาหมกมุ่นหมกสนามหมกโรหมกไอ้นั่นเนี่ยมีไอ้ฉาดมันยมบ้านจังยมแผลยมแผลฉาดมันยมมาให้หรือก็เซนหุบหมกควัดไอ้ยมมามองกับบ้านนั่น lazy ass ตาบ้านแท้โอ้ยซัวมาอ้อนซัวมาบ้านบองใหญ่บ้านต่อนะซัวนั่งบองแกงยังยังนั่งไปได้นี่จะจัดงานอันนี้เหม็นจะลายจริงอันนี้จะสะสมนี่จะจัดงานจะสะสมบ้านอ้นตรงนั้นผ่าแต่สกัดกว่าบ้านน่าได้ยิ่งมีแต่บ่งใหญ่นี่สมัยเนี่ยเนี่ยได้กว่าตอนเมื่อในครึ่งหรือก็กว่าผ่าแต่สภาพเซ็งอัดเถื่อจังนะก็ได้ผ่าแต่สภาพยิ่งกว่าบ้านน่าแต่ว่าเส้นไหนมีในครีมให้ยืดบ้องใหญ่จังเหมือนพ่อของตัวไหนติงดักดักบานฟอมนิโมกับติงดักบานครีมกับติงดักบานแกมกาแฟกับดักแห้งกับติงดักบานแกมกาแฟกับดักแห้งนี่คือละออสเหมือนหรือพอเหมือนแต่หรือพอคือใช้คือปลาบานแต่เนาะยมเผาแต่สันครีมนั่งยมดาที่ในแขนยมเผาแต่ปันนั่งในเทมุกยมเห็นซอคือยมเห็นซออย่างไรนั่งยมเผาแต่ปันนั่งให้ยมดักไฮไลท์ติงให้ยมเจนแขวไว้ยมอันเรียบไอเฉินตังไงยืดเต็มพอนี่คือเคยมุกยืงมอดอ่ะลงมองถ้ายิงจังผ่องมาซ้ายไปเลยมาซ้ายพาวเดอร์มันไปเลยมาตั้งเต็มเอาไว้ตุ๊บเจ็ดคลั่งกับบ้านนายการลงมุกยืงตัวบงจังยืนมีเจ็ดคลั่งเฉินจังนะมันได้บอลยมลุ่ดได้เงี้ยผ่องเฉินมาชดมาใช่ไหมสกรับมาชดมาพ่ายเดือดไหลยิงผ่าบ้านมาค่ายเชียงให้สมัยครีมในครีมอาตุยนี่ตะไลเวียดับแผ่นตะไลอาทมตะไลเวียมเพลมปัลอาตุยเผาบ้านมาแค่เชียงดีขี้นี้ให้อาทมเผาบ้านปีตะใบแข่งติงอาทมจะไหนลอยได้ตั้งสามสเปรย์ลอยโอ้ยจะไหนจังฟ้าหรือมันจะไหนจังลอยให้สมัยซันครีมตะไลเวียมแบบไพ่แผ่นฟอร์มเลยมุกตะไลเวียดับแผ่นตะไลเผาบ้านปีตะใบแข่งดีขี้นี้นะเวลานี้ยังเผาเฉยนั่งยังเผาติดที่ให้ยืนยีด้วยใบผมพุ่งใจมาให้สมัยชุดคลุนยิ่งน้อยแต่ผมบอกชุดคลุนจังยืดท่านย่อมเมื่อบ่งไอ้แทบบ่งไอ้ออนไลน์มองอยู่เตอร์ตามเดินทำไมเจ้าออนเมื่อบ่งพลาดเตอร์แชร์ห้องออนแชร์วิดีโอนะห้อง
sinh nhật chốt luôn chốt luôn cứ bỏ màu xanh nó lại viết tập đọc lại anh ấy cứ đôi tháng năm đôi nhà kia đây thở tham cắt bài đó năng này cứ dân phải là việc năng phần ta anh ấy cứ mình mạnh tham cắt bài đây cứ chỉ scrap cắt bài cứ là o trên tham cắt bài tao sẽ bùng vốn chốt bùng vốn phía rồi hai đây vẫn không hiểu chẳng để sao scrap bài dân còn mình chỉ cắt đây phần ta mình bây giờ tập hiệp đôi tham cắt bài chẳng tham cắt bài nó cứ chỉ cắt thôi này kia đồ qua rôm cắt bài cái soi đang ấy chăng á vấn đề này cứ ở đây chúng đúng có cắt bài cha cha này đó nhớ bài này nên đâu tăng này tận đấy đã cắt cắt bài mấy có đôi chuyện đã ở xe lưu mấy để thơ ở cắt cắt bài nào nhớ lưu làng cứ lập việc lại cái này đôi nhớ nhớ up phần lấy ấy chăng á của anh ấy cứ dương miên ở phần lấy được kia hai anh ấy cứ dương scrap lại cái này thòng chia để sai cả bảo dương cứ thòng chia tặng ở hai dương cho tập hợp chung với nó và tập mồm khối cốt sắt và tụi không khỏi phút sát tụi đó khỏi chào cái chân á hãy dừng vô mà scrap mà tụi tất cả lạc màu này nè liêng chân bay nạc như plus an mong tình yêu rồi hãy phở thầm ở đâu tụi phí đông đừng là sản mong hay một chút tế ta đọc được lại ná và màu xanh lấy ta đọc được lại mình sẽ xa sụp chút tế ơ mình sẽ xa sụp buồn chút tế lấy một chút tế cái tình bật này với tâm đặt tâm tự đọc của màu xanh này để xa ta toàn mang phá hủ chân nè đó không nhận toàn đăng này chân nhung vô mà dễ nó không lại nhỉ hai dương của màu xanh chốt luôn á chân nhà đó nghe để chọn bàn bài xó sạn nhắc nên tay thì xuyên chạy ước bài nhưng thở ấy thở ấy chẳng nhưng mà mình chạy thân nằm nên là bắt anh kia mỏ kẹo bài mỏ đại chạy thân nằm ở đại liệt thân nằm ở bài xó ấy dễ thoáng hay nhưng thở tầm mùi cốt cứ scrap nắng chứ mùi đường lê xí tra nên nhưng phép nó ta bảo thân nào thì mình lê ly đi có lê ấy được thở thở gần nóng thở tờ nhưng lê tới lê xí tra tinh mà bị thay lên tên của anh thở thở anh nhung đã liệp lê về chỗ về chờ nhung biết được về thế mùi tức nên nhung trang mũi hoa nhung liệp lê chờ ôi chờ là nhung chờ khách đề chứ muốn cái nồng sách của bác đã ôn anh nào cái này để miên là biệt môn thủng hay snam thủng snam là khăn ấy chẳng á à xa scrap ở nồng scrap sẽ bài nhung á à, mà chốt đặc biệt nó ngã đồng bạc mỏng đồng bạc snam mỏng thật không ai sẽ bài tiệt hai mươi tiết trường môn trường môn mà cả lỗ bay mớn cả là cả lỗ pi mớn nữa nè cái này cho nhâm trường môn để nhanh còn được phép là o ở nhà máy sau bài tập tiếp hai hồ chết đam từ dưỡng anh ấy cứ hồ chết đam từ dưỡng ở khơi để mạng có tầm chơi cho nó cái này acting bàn hay giờ mình phở tập mai mình phở ai tê bông miên ai khác đáp được là đáp được là nó sẽ bảo tập chốt luôn nữa ôn chốt chốt phở nó lơ luôn scrap mà chốt nè trong đấy cứ miên ở mà sao tự đọc câu collagen mà sao ở sao lại collagen mà sao để mình collagen mà sao lại collagen hay chỉ mùi nồng ở cà phê scrub bao nhiêu này hai dương phở này muốn tự tạo má thì tới dương phở này muốn tự tạo má phở này hai bờ sân chỉ dương pi dương phở này dương trong đạn này châu ly châu tiết của bạn là ở gì phần tay của mọi khan chứ nhưng mình đã cho mà một chỗ này cứ lại với tự đọc được lại cứ mà khan thấy rằng là bay fly món tình yêu rồi vậy rồi vì tới lưu biệt phở cứ áp vào bài ấy vì tới nào không có lưu phó anh đang hiện chờ tích bởi ta sẽ xảy những cái thác gọi là chờ lên bởi gọi trong áp bởi ta bởi xin dùm lưu phó cái sản phẩm kê kê tập phở ấy tôi bóng cứ dân liên khuôn dương ngồi sử dụng người xa tới và tôi mới dân chụp ở dương bà chút khuôn xuống của bàn này dương do cà phê ní liên chùm mùi nâng tập thỏm ở đá đạo viên mà sử dụng bài tới tôi mới liên một tiêu thỏm đó scrap vì tới mà là món nâng dương kết tha vì các bạn đã trong trường dương scrap bàn thẳng đầy được tha nhưng trong sạp lại nay dương liên và là món phần năng tờ ôi thôi nha nhưng liên tới dương scrap vì hồ hữu tiếp tục vi trao tập hẻm tí tới liền tập tranh và tôi bị liên tập tranh hai bạch đo sử dụng một đo tia đây do anh đi nhạc nên muốn đồng phở bạc tất cô cho khi không nát cô cho bài sọc hay chậm này là khía phở viên mà sắp hiểu cà phê được gọi mà sắp hiểu bài được gọi phía sắp hiểu bài mắt nhưng cái tháp phía sắp hiểu bài hay là lại hay mà tao được viên phở bàm bì bì co ra trừ ngày nắng xí xong đưa miệng này đọc này thông được tụi bài đọc bê hay nè khi ai ở mà nhìn rồi làm nữa thế hay nè khi ai ở lìa á chứ mùi nâng ở dương miên tật mốm dương miên khổ chá má dương miên ở tật mốm của chá má tật đọc của chá hay nâng ở khổ phụ sạch chứ nó về đọc này lìa cho khi hay hay cho bạch khôi phô sạch nóng nhì vì tới vô mà hôn nó lưu bài dương khát nó lưu bài dương máu hay tục vi trao cả là máu vì gồm phành tiên có cả là máu
liêng chặt chẽ sạch sẽ bạch tình nghĩa mà tuân mà phư ngọn tình nghĩa sao không bảo bài à toàn bên ông bên nào vậy mới được bảo toàn cho ba đại ôn sẹo sạp luôn bên tai ở bà sân chỉ mau chương khỏi tiết có ăn miếng phần một sân đây bị bì từ lại viết bên đọc kèm từ lá nát phần một sân lại từ đập từ lại bật ai kê ôn nó bật sạp bông sạp một một chút ở một hai từ lá sạp một này cứ được đặt miền tây để thoáng bạt được đặt hàng được toàn phía tây nghe với vị trí stock ở toàn phía tây mỏng hello san san nhớ xeo em clean đi đây mẹ uuuu chỉ lòng bạc của mẹ chào nhân huyền đang thấy để mình chùm nhỏ lấy có đá chai mà nhưng mà mạch yên ấy tê tờ trong xã hai đứa đừng có mạch yên ấy tê hở tờ nhỏ khăn nhỏ thay yên nhưng chỉ nên gọi ban trở nên vụ ấy anh ấy mà trìa bỏ dưới cứ tình yên sự vật tập hiệp nên ạc ni yên nhiều nhóm mà có mọi miền đã phở thở ra vậy tới khi ở miền nhiều mới nào đã phở thở ghê ở lực lên tập nhiều quạt bao nhóm tha một quạt ở miền là lẽ gì phần tay một quạt là lẽ gì anh đang bàn phở thở à lẽ gì hay nhiều khác một quạt là lẽ gì ta nơi tập phở thở thì mọi người có thể phơi nhóm từ đây